응? 선창은 합니다. 서야 하이파이브. 서야 할아버지 있지? 할머니도. 아이고. 예쁘게 좀 있어봐. 서우야 할아버지 사진 찍어 주시잖아. 서우 하트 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 할아버지 보고 하트. 아니야. 귀여워. 아 이뻐라. 아 이뻐라. 사오리 안방이에요. 아우 씨. 네, 어우 먹었어. 오, 사냥꾼이야 아주. 안녕. 누구야? 서우야 안녕 해줘. 안녕. 누구야? 손 뽀뽀 해줘. 손 뽀뽀. 손 뽀뽀. 잘했어. 그거 할 거야? 그거 해. 왜? 안녕하세요. 안녕하세요. 창문이야 창문. 창문 사이로 보는 거야? 창문 사이 이렇게 봤어? 오, 잘했어. 서울랑 같이 어때? 사진 찍을까? 마음에 들어? 마음에 들어? 누구야 너? 안녕 서우야. 안녕. 아빠도 사랑해. 아빠곰 엄마곰 사랑해. 스웨덴 엄마. 안녕. 안녕. 진짜. 앞에 보고 치. 서야 기린 안녕. 기린 안녕. 기린 옆에 서봐. 아빠가 사진 찍어줄게. 서 하트. 삼촌 안 나도 올라가 볼까? 서야 외삼촌 어딨어? 외삼촌. 외삼촌이랑 외숙모 어딨어? 외삼촌이랑 외숙모. 안녕했어? 안녕? 삼촌 안녕. 안녕. 야, 너 배고파? 밥 먹었잖아. 쑥스러워. 쑥스러워. 괜찮아. 삼촌이잖아. 뭐야? 기타치네? 봐봐, 서봐야. 기타치지? 뽀로로. 내려올 거야? 저 뽀로로 뽀뽀. 아이고. 왜? 여기 뭐 있지? 서우야 일로 와. 아이스크림 맛있어요?
저 아빠 아니야? 줄려다 말아. 저 아빠 줄 거야 정말? 응? 누가 날 찍어? 눈 떴어. 눈 떴어. 어? 우리 애기 졸렸죠? 꿀잠 잤지? 30분 동안. 우리 게 먹으러 왔어요. 일로 와봐. 우와, 대게다. 가리비랑 따뜻할 때 드시는 게 맛있어요. 서우도 짠. 짠. 물 들어, 물컵 들어서. 짠. 맛있어? 그러게. 우와. 맛있겠다. 우와. 볶음밥 라면 서비스 나오니. 서우야, 이거 봐봐, 게. 먹어볼래? 이거 먹어볼래? 아니야? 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 뭐야? 이거 좀 먹어봐, 들고. 몇개 줬어 여기. 아빠 해줘. 무서워? 서 할아버지 뽀뽀. 할아버지 뽀뽀. 심심한가 보죠. 자, 먹었어. 씹어. 옳지. 그렇게 먹는 거야, 도야. 제대로 먹고 간다. 서 할아버지가 주신대. 아이고 착해라. 착해라. 할머니랑 뭐 맨날 다 먹었어? 서우야? 이제 맛있게 먹고. 아이고 이뻐라. 서우 맛있어요? 엄마. 손 잡고 떤다. 서우 아우 예쁘다. 예쁘다. 어머 예뻐. 아우 예쁘다. 아빠가 들고 있을게. 하이파이브 한번 해. 잘했어 우리 서우. 너무 이상하게 했지. 미안해, 서우야. 누구야? 누구야? 괴물인가? 개물이다. 얼굴 빨간 개물이다. 괴물인가? 서우야. 서우야. 저 외삼촌 봐봐. 아유 이뻐. 어이구. 아이고 이뻐라. 아니 왜 폼을 잡아? 봐봐 사진자 마음대로 한번 찍어봐. 한번 더 와봐. 찍어보려면 찍어보래. 서우야 봐봐. 어여. 서우야, 서우야. 삼촌 봐봐. 서우야. 여기 봐봐 여기 이쪽으로 반대로 봐봐 반대로 이쪽으로 이렇게 봐봐. 안 돼. 돌아봐봐. 아빠 얘기했잖아. 어두워지면 집에 가야 돼. 그치? 아직 안 어두워? 아직 밝아? 아직 밝은데? 응. 일로 와. 가자 이제. 가자. 내일 또 오자. 보자. 착하네 우리 서.
먹고 싶으면 먹어도 돼. 맛있어? 우리 성 먹방 찍는 거 같은데? 먹방 찍어요? 가자 먹방? 서우 과자 맛있어? 맘마 맛있어? 많이 먹어. 아유. 맛있어요? 맛있나봐. 우리 성우가 안주 체질인가 보대. 응? 술안주 체질인가 봐. 아니 뭐 하고 그러면서 먹네. 왜 이렇게 잘 먹냐? 이거 먹고도 맛있잖아 저기. 서야 아빠도 과자 하나 줄래요? 응? 아빠도 하나 드려. 아빠 아 해주세요. 아빠 하나 과자. 드려. 어? 아빠 아. 아. 잘했어. 맛있어? 치즈. 아니야. 아니야. 알았어. 졸린가?